นั่น พี่น้อง กำลังงามๆ จุ่มๆ เลยจ้า ดอกแรกแฮกหมานของวันนี้ มื้อนี้จ้า เอ้ย คืองามแท้พี่น้อง นี่ อุ้ย มางามแท้ อีพ่ออีแม่ข่อย เบิ่งจ้ะพี่น้อง งามคักงามเหลือพุ้นน่ะ โอ้ย ความสุขของยายนง ที่ได้เข้าป่าหาเห็ดจ้ะ ได้ดอกใดก็หัว อุ้ย อุ้ย พี่น้องจ๋า เบิ่งติ งามงาม ป๊าด มันงามแท้จ้ะพี่น้อง นี่ พุ้นน่ะ อุ้ย กอมันใหญ่ มันจ้ะพี่น้อง กำลังอ่อนๆ อยู่เลยค่ะ นุ่มๆ อยู่ บ่ทันได้บานเด้อค่ะนี่ น่ะ ว่านี่จ้ะพี่น้อง พุ้น เกือบแม่นข่อยมาช้ากว่านี้เนาะนี่เนาะ โอ้ โอเคอยู่จ้ะ โอ้ย พ่อใหญ่ลาวพ้อดอกนี่ ลาวเอิ้นข่อยมา เฮ้ พี่น้อง โอเค โอเคจ้ะ สวัสดีค่ะพี่น้อง จ้า มื้อนี้ยายนงก็มาอีกคือเก่าค่ะพี่น้อง มาขึ้นเขาปีนเขาอีกคือเก่าค่ะ มาหาเห็ดอีกคือเก่านะคะ มื้อนี้ฝนรินอีกแล้วจ้าพี่น้อง หลังจากที่บ่ตกมาหลายมื้อ แห้งแห้ง มื้อนี้ฝนรินจ้าพี่น้อง เห็นบ่ บรรยากาศจ้าพี่น้อง พุ้น จักสิได้บ่บุมื้อนี้ ย้านฝนฮำอีกอยู่ มื้อวานนี่ก็ริน มื้อวานนี่บักเห็บ บักเห็บลง มื้อนี้ก็มาอีก ก็จักสิได้บ่ได้อีกดอกเนาะค่ะเนาะ แต่ว่าก็ มื้อวานนี่ก็หมานอยู่คือเก่าล่ะ มื้อนี้ก็สิลองเบิ่งอีก คาเทื่อหมานอีกเนาะค่ะเนาะ พี่น้อง นี่นะคะ พี่น้อง ป่าเห็ดค่ะ ไปค่ะพี่น้อง สิบ่เว้าหลายยายห่าง มันสิเสียเวลา ย้านฝนฮำค่ะ ไปค่ะ จุดเป้าหมายก็คือหาเห็ดจ้าพี่น้อง ไป ตามเลยจ้า หาเห็ดนำกันค่ะพี่น้อง นี่ตั้งแต่อันเห็ดแห้งตามพื้น เห็ดแห้งหลายๆ แต่ปีกายนี่ ยังเหลือซากมันอยู่ ยังบ่ละ ซุมแห้งๆ ยังบ่ทันได้ละลายก็มี มันหมานเด้อมื้อนี้ ขอให้มันหมานอีกเด้อ มาลุ้นนำกันค่ะพี่น้อง ว่าฝนรินก็แห้งอยู่ คือว่าฝนรินคือเป็นแห้งๆ อยู่ อุ้ย นี่ได้ดอกหนึ่งพี่น้อง นี่ พ้อแล้วจ้า ดอกแรกแฮกหมานของมื้อนี้ อุ้ย อุ้ย หลุดมือข่อยซะน้อง จ้าพี่น้อง เบิ่งนี่ อุ้ย เห็นยากจ้า มันอยู่ในกอไม้นี่ นี่ เห็นบ่ นี่ กำลังพ่นดินขึ้นมา กำลังงามๆ น่ะ ดินก็แห้งอีหลี ขนาดฝนรินอยู่ก็แห้งเด้ค่ะพี่น้อง เอามีดก่อน ง่ายเอา นั่น พี่น้อง กำลังงามๆ จุ่มๆ เลยจ้า ดอกแรกแฮกหมานของวันนี้ มื้อนี้จ้า เอ้ย คืองามแท้พี่น้อง แก่นขอโหล ไปจ้าพี่น้อง ย่างต่อ ดินก็แห้งๆ ซะ ตาฮักแท้จ้า อ่ะ ไปต่อค่ะ อ่ะ ดอกหนุ่มๆ งามบ่จ้ะพี่น้อง เห็ดตุลุอยู่ ไป เดินต่อค่ะพี่น้อง อ่ะ สองดอกแรกแหกมัน นี่ดอกหนึ่ง ดอกน้อยๆ นี่ สองดอกแรกแหกมันนะคะพี่น้อง อ่ะ นี่ขุดเอาในดินเมื่อกี้นี่ ไป โอเค ไป ย่างต่อเรื่อยๆ จ้ะพี่น้อง ออกกำลังกายดี อากาศก็ดีมื้อนี้จ้ะ เห็นอีหยังแวบๆ ขาวๆ ใต้ต้นไม้นี่เนาะนี่ แม่นๆ บ่เนาะจ้ะพี่น้องนี่ คือเป็นสีขาวๆ แม่นเห็ดบ่ เออ เห็ดอีหยังเนาะ เบิ่ง ข่อยเอาอันแนวเคลียร์เบิ่งก่อน มันคือสีขาวงามแท้ เออ เห็ดอะไรเนาะ เออ นี่ แม่นอยู่พี่น้อง มันดอกขาวซื่อๆ จ้ะ มันอยู่ใต้ฮ่มไม้ อุ้ย พุ้น พุ้น พุ้นจ้ะพี่น้อง เห็ดเผิ่งพันธุ์อีหยัง สีเหลืองๆ อ่ะ อันนี้เน่าแล้ว อันนี้ไปแล้ว ไปบ้านเก่าแล้ว โอ้ย พุ้น เน่าแล้วค่ะพี่น้อง พุ้น ไป เดินต่อค่ะพี่น้อง มาสาไป บ่ทัน มาบ่ทัน ไป เดินไปทางนี้จ้ะ นี่ตามไร่เขานี่จ้ะพี่น้อง จ้ะพี่น้อง มาพ้อเห็ด เบิ่งแหน่ ป๊าด เบิ่งแหน่ ผู้อยู่พี่งี้อยู่พุ้น พุ้นน่ะ เฮ้ย เฒ่าแล้วอะพี่น้องจ๋า เฮ้ย มีแต่เฒ่าๆ จ้ะ กำลังหมูอยู่มีงี้อยู่นี่ นี่ พุ้นน่ะ จ้ะพี่น้อง พุ้น ว้าย อุ้ย เฒ่า มันบ่แม่นมันเฒ่าดอกจ้ะพี่น้อง มันเปื่อยฝน ฝนมามื้อคืนนี่จ้ะ เพราะว่ามันแดดๆ เนาะ แดดๆ แล้วก็พอฝนตกมาก็เปื่อยเลยค่ะพี่น้อง พุ้นน่ะ พุ้นน่ะ เต็มอยู่ เฮ้ย มันหลายอยู่ แต่ว่าหั่งมันเป็นไปเปื่อยค่ะพี่น้อง นี่ เห็นบ่ พุ้นน่ะ เฮ้ย เปื่อยๆ จ้ะ บ่เอาเนาะค่ะ ไป เดินต่อจ้ะ เฮ้ย หมู่นี่ พุ้นน่ะ บักหลายหนึ่ง ไป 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 ย่างต่อ เดินต่อค่ะ เออ อันนี้มันเห็ดอีหยังเนาะนี่ นี่ เป็นกอๆ อยู่จ้ะพี่น้อง เบิ่งนี่ ข่อยเอาอันไม้ เอาแนวเคลียร์เบิ่งกันน่ะ เห็ดอีหยังคือกอ เป็นกอๆ อยู่ เฮ้ย เออ หลายอยู่ มันเพิ่งออกใหม่นี่จ้ะพี่น้องนี่ เพิ่งออกว่างอัน นี่ฝนตกก็เพิ่งออกมาใหม่ เห็นบ่ บักหลายหนึ่ง นั่น ปะ เออ เอาแต่เห็ดอันนี้ดอกค่ะพี่น้อง เห็ดอันนี้ ข่อยสิเอาตั้งแต่เห็ดอันเผิ่งหวานจ้ะ โอ้ black one And here too. โอ้ย อันนี้แห้งไปแล้วจ้ะพุ้นน่ะ พุ้น ไป แห้งแล้วก็มี ออกใหม่ก็มี สารพัดเห็ดจ้ะ เห็ดรวมก็สิออก เริ่มสิออกหลาย เนาะ แต่ว่าหั่งบ่เอาค่ะ เอาตั้งแต่เห็ดอันเผิ้งหวานเนาะค่ะพี่น้อง ชายป่า เอ้ย ชายอันเขาฮะ ป่าเห็ดจ้า เออ โอ้ พ่อใหญ่ลาวเอิ้นข่อย ท่านเอิ้นข่อย แสดงว่าลาวพ้อเห็ด แว่ ว้าว บักใหญ่เลยแกพี่น้อง พ้อแล้วพุ้นน่ะ เฮ้ย เบิ่งแหน่จ้าพี่น้อง ป๊าด ใหญ่โพด ใหญ่โพด คันแม่นข่อยมาช้ากว่านี้มันบ่ได้นี่ พี่น้อง เกือบแม่นข่อยมาช้ากว่านี้เนาะนี่เนาะ โอ้ โอเคอยู่จ้ะ โอ้ย พ่อใหญ่ลาวพ้อดอกนี่ ลาวเอิ้นข่อยมา เฮ้ พี่น้อง โอเค โอเคจ้ะ บ่ถึงกับนั่นดอก แต่ว่ากะคันมาช้ากว่านี้กะบ่ได้เพิ่นเด้อนี่ ปล่อยเพิ่นไป แต่ว่าอันนี้ได้อยู่จ้ะพี่น้อง โอเคจ้ะ นี่ ดอกที่สามแหกหมานจ้ะ ไป อุ้ย มีอีกอยู่พุ้น ใหญ่ลาวเอิ้นข่อยอีกแล้ว ใส่ แว่ เออ เจออีกแล้วจ้ะพี่น้อง นั่น ดอกนี่นุ่มอยู่นี่ นี่ ไข่อยู่นี่ เห็นบ่ เห็นบ่ หวานสิบ่หมาน เห็นบ่ น่ะ เห็นบ่ พี่น้อง ได้อยู่จ้า ได้อยู่ ไปต่อค่ะ เดี๋ยวจั่งตัดขาเทื่อเดียวเนาะค่ะเนาะ ไป สี่ดอกแหกหมานแล้ว ไปจ้า ย่างต่อค่ะ นี่ดิ เจออีกแล้วจ้าพี่น้อง เจออีกแล้ว นั่น เห็นบ่ หมานอีกแล้ว สองดอกเฮียงกัน นี่ นี่กำลังขึ้นมาใหม่ๆ จ้ะพี่น้อง เห็นบ่ เอ้า โอ้ย โอ้ย เนาะ อ่ะ เอาดอกนี่ดอกนั่นบ่ได้ค่ะ เอาดอกนี่คันว่าซั่น อ๋อ เอามีดก่อน นี่ อุ้ย มางามแท้อีพ่ออีแม่ข่อย เบิ่งจ้ะพี่น้อง งามคักงามเหลือพุ้นน่ะ โอ้ย ความสุขของยายนง ที่ได้เข้าป่าหาเห็ดจ้ะ ได้ดอกใดก็หัวเราะดอกนั่น ความสุข ดอกยังดีๆ อ่ะ ไป โอเคค่ะพี่น้อง หมานหมานหมานเด้อจ้ะพี่น้อง หมานหมาน ไป ไปต่อค่ะ เห็นบ่ ไปหมานแล้วเด้อพี่น้องเอ้ย หมานแล้ว หมานแล้ว พุ้นพ่อใหญ่ลาวย่างออกหน้าก่อนข่อยพุ้น คันลาวพ้อเห็ดลาวก็สิเอิ้นข่อย เบิ่ง พุ้น สิไปทางพุ้นนำได้จ้ะพี่น้อง พุ้น เห็นบ่ พุ้น ย่างไปเรื่อยๆ ไปทางพุ้น พุ้น เป็นภูเขาค่ะพี่น้อง ไป ย่างเรื่อยๆ ค่ะ เมื่อยจั่งเซานะคะ เมื่อยจั่งเซา พ้อเห็ดหน้าแหล่อีกดอกหนึ่ง เอาตื่มกันก่อน เอาไปจี่ป่น คุณ จักแม่นเห็ดอีหยังหลายคักหลายแน่จ้ะพี่น้อง อันนี้ อันแนวข่อยบ่มัก คุณ เต็มอยู่ ผู้ลางคนอาจสิฮู้ แต่ว่าข่อยบ่ฮู้เนาะ อันนี้ คุณ ไป ผ่านจ้ะพี่น้อง เขาลูกนี่มีเห็ดหน้าแหล่ หน้าแดง เห็ดน้ำหมากจ้ะ ได้หลายดอกแล้ว ไป เอ้ย เขามาพ้อเห็ดอีกชนิดหนึ่งแล้วจ้ะพี่น้อง โอ้ย แปลกตา บ่เคยเห็นเลยค่ะ เห็ดชนิดนี้ ได้ละ เอาไม้เคลียร์เบิ่งก่อน เป็นทรงนี้จ้ะ บางคนว่าเห็ดดำมันแม่นบ่ ออกเป็นกอๆ จังซี้ เฮ้ย ข่อยก็บ่เคยเนาะจ้ะ ชนิดนี้นี่ นั่น อ่ะ ผ่านจ้ะพี่น้อง พุ้น อุ๊ย เป็นดำๆ จ้ะ จักแม่นบ่แม่น ปะ ผ่านค่ะ ไป ย่างต่อจ้ะ พ้อเห็ดหน้าแหล่อีกค่ะพี่น้อง โอ้ย มุน มุน โอ้ย ไป ไปต่อ เขาลูกนี่เจอเห็ดหน้าแหล่หน้าแดงหลาย อุ้ย นี่เด้ นี่ นั่น เห็นบ่ นี่ดอกหนึ่ง ดอกนี่นุ่มๆ อยู่ นั่นจ้ะพี่น้อง โอ้ย โอ้ย นี่คือเห็ดหน้าแหล่ค่ะ โอเคจ้ะพี่น้อง งามอยู่ ไปต่อค่ะ โอ้ บางอันที่ก็บ่มีเห็ดหน้าแหล่เด้ เห็ดหน้าแดงบ่มีจ้ะ มาหม่องนี้มีเจอหลายแล้ว โอ้ย เขาลูกนี่เห็ดหลายหลาย แต่ว่าสารพัดเห็ดจ้ะพี่น้อง ทั้งเห็ดอันดี ทั้งเห็ดบ่ดี เห็ดกินได้ เห็ดกินบ่ได้ มี อู้ย เจอเห็ดหน้าแหล่อีกแล้ว เห็ดหน้าแดงอีกแล้วจ้ะ นั่น เห็นบ่ เห็ด อ่ะ จ้ะ ไปต่อ โอ้ เจออีกแล้วพี่น้อง เจออีกแล้ว เอ้ย ขาไม่ดี โอเค ไป โอ้ย พี่น้อง เจออีกแล้ว บิ๊กวัน บิ๊กวัน อุ้ย อุ้ย พี่น้องจ๋า เบิ่งติ งาม งาม งามเลยจ้ะ แข็งเป๊กเลยจ้ะพี่น้อง จ้า ไป โอเค ไปต่อ ขึ้นไปทางนี้จ้ะ พ้อเห็ดดีแล้วจ้า ป๊าด มันงามแท้จ้ะ พี่น้อง นี่ พุ้นน่ะ กำลังหนุ่มๆ ยังไม่บานเลย นี่อีกค่ะ พี่น้อง พุ้นน่ะ เอ้ย อีกละ ปาดขาไปพร้อมกัน เกิดใหม่ปีหน้าเด้อ งามบ่จ้ะพี่น้อง เบิ่งแหน่ นี่คือเห็ดปีกนกเหยี่ยว เอ้ย ปีกเหยี่ยว จ้าพี่น้อง งามบ่ ไปจ้า ได้เต็มตาแล้ว ไป โอเคจ้ะ พี่น้อง มาเจอเห็ดปีกเหยี่ยวอีกแล้วจ้า เป็นกออีกแล้วจ้ะ อุ้ย ฝนกะรินปอยๆ มาแล้วค่ะพี่น้อง โอ้ย อุ้ย จ้ะพี่น้องเบิ่ง กำลังอ่อนๆ อยู่จ้ะ อุ้ย กอมันใหญ่ เบิ่งจ้ะพี่น้อง กำลังอ่อนๆ อยู่เลยค่ะ หนุ่มๆ อยู่ บ่ทันได้บานเด้อค่ะนี่ น่ะ ว่านี่จ้ะพี่น้อง พุ้น ว่านี่ อ่ะ กอเขาให้มันอยู่ในหั่นละ นี่จ้ะพี่น้อง เบิ่งแหน่ เห็ดปีกเหยี่ยว กำลังงามๆ เลยจ้ะ คล้ายๆ เห็ดกระด้างบ้านเฮาล่ะค่ะพี่น้อง นี่ เห็นบ่ เก็บใส่ตาไปก่อน อย่าฟ้าวตัดเถอะ มีมือเดียวมันตัดบ่สะดวกจ้ะ เต็มตาข่อยละพี่น้อง พุ้นน่ะ ทั้งขวดน้ำ เดี๋ยวสิได้เอาขวดน้ำออกอยู่ แน่นคักแล้วจ้า โอ้ย เต็มตา ล้นกะตาข่อยแล้ว นี่ อุ้ย นี่ดอกหนึ่งจ้าพี่น้อง นี่ นี่ อยู่ผู้เดียว ไป ไปต่อจ้ะ พุ้นน่ะ ล้นกะตาข่อยแล้ว อุ้ย นี่อีกดอกหนึ่ง ว้าย อีกหลายดอกอยู่โต พุ้นน่ะ กำลังออกมาใหม่แม่จ้ะพี่น้อง พุ้น เป็นกอ เป็นกออยู่ นั่นน่ะค่ะพี่น้อง เอ้ย น้อยอยู่ นี่อีกดอกหนึ่ง บริเวณนี้มีหลายอยู่ โอ้ย ว่าไผจ้ะ ค้านเก็บเอา แย่งก็บ่ถืก ขออภัยเด้อ อย่าว่าข่อยเด้อจ้าพี่น้อง เดี๋ยวล่ะ นี่ ไป หั่นน่ะ ไปต่อ หั่นน่ะ ย่างต่อ มีอีกบ่บริเวณนี้นั่น มันลายๆ มันคือดินนี่ มันคืออันพื้นดิน ก็สิมองเห็นยากจักหน่อย อุ้ย นี่อีกดอกหนึ่งจ้ะพี่น้อง นั่นเห็นบ่ นี่ อ่อนๆ อยู่เด้ค่ะนี่ นั่น พี่น้องเบิ่งแน่ ตุๆ เลยจ้า นี่ เห็ดปีกเหยี่ยวค่ะพี่น้อง อุ้ย พี้กอหนึ่ง พ้อแล้ว พ้อกอใหญ่แล้วค่ะพี่น้อง พี้ กอใหญ่เขาพี้ กำลังออกใหม่ๆ พุ้นน่ะ แม่มันบาดที่นี่ มื้อนี้สิบ่แม่นหมานเห็ดอันนี้ซะบ่หั่น กอนี่กอบักใหญ่หนึ่งหั่นน่ะ อุ้ย คือแน่นแท้ อึ๊บ โอ้ย พี่น้อง เบิ่งแน่ พุ้นน่ะ โอ้ย อ่ะ กอบักใหญ่เลยจ้ะ กอบักหนาเลย ตัดออกจักหน่อยก่อน ตัดได้แต่ส่ำตัดได้ มือข่อยก็สิหลุดเพราะมือ ข่อยเอาไปตัดอยู่แคมป์อีกเทื่อนึงจ้ะพี่น้อง เอาไปก่อน นี่อีกดอกหนึ่งจ้ะ พุ้นล้นกะต่าแล้ว เทิงเห็ดเผิ้ง เทิงเห็ดปีกเหยี่ยวจ้ะ เดี๋ยวก็สิเอาอันนี้ออกถืออีกต่างหาก ล้นกะต่าแล้วจ้ะ ไปจ้ะ ไปย่างต่อค่ะ พ้ออีกแล้วจ้า เป็นเบี้ยอยู่ น้อยเกินไปป่ะนี่ แต่ว่าน้อยนี่เด้อค่ะแซ่บ ดอกอ่อนๆ นี่เด้พี่น้อง มันแซ่บ มันก็สิน้อยอยู่ เฮ้ย น้อยเกินไป ต้องเขาแล้วก็ต้องเอาเขา หมู่นี่ อู้ย พี่น้องเบิ่งนี่ คือออกหลายแท้ป่านี่ เห็ดอันนี้ เห็ดปีกเหยี่ยวออกหลายหลายพี่น้อง ป่านี่นี่ หมู่นี่ พุ้นน่ะจ้ะ เอาแน่บ่เอาแน่ล่ะ ตัดแน่บ่ตัดแน่ เดี๋ยวจั่งไปเลือกอีกเทื่อนึงจ้า ไป ไปต่อค่ะ มันดอกน้อยอยู่ค่ะพี่น้อง มันเพิ่งออกใหม่ ดอกขาวๆ อยู่นี่มันอีหยังนี่ แม่นบ่นี่ คือขาวคักแท้ เบิ่งกันนะคะ ดอกขาวๆ แตกๆ มันเป็นเห็ดปีกเหยี่ยวบ่ อุ้ย แม่นอยู่ค่ะพี่น้อง โอ้ มันกำลังเป็นกอจ้า แม่นเห็ดปีกเหยี่ยวอยู่ มันแห้งขาวอยู่ใต้ฮ่มไม้ เฮ้ย มีดตัดขาก่อน มันใหญ่โพด อ่ะ เกิดนี่ซะเด้อ ต่อ อุ้ย นี่จ้ะพี่น้อง ไป ล้นกะต่าแล้ว ยัดใส่จั่งใดเนาะบัดทีนี่ กะต่าข่อยนี่ ไปต่อค่ะ เดี๋ยวจั่งไปเก็บอีกเทื่อนึง